สำนักงานจัดหางานจังหวัดอุบลราชธานีค่ะ เพิ่นได้จัดอบรมในการเตรียมความพร้อมค่ะ แก่แรงงานคนหางานที่ได้รับอนุญาตให้เดินทางไปเฮ็ดงานภาคการเกษตรตามฤดูกาล อยู่ที่อำเภอจินโด จังหวัดซอนลานัม สาธารณรัฐเกาหลีค่ะ บรรยากาศที่สำนักงานจัดหางานจังหวัดอุบลราชธานีค่ะ นางทัศนี ขจัดมลทิน จัดหางานจังหวัดอุบลราชธานี พร้อมด้วยนายนนทวัฒน์ สุขงามค่ะ นักวิชาการแรงงานสำนักงานพิเศษ และก็นางสาวบุษราพร ศรีหาสาร นักวิชาการแรงงานชำนาญการ และเจ้าหน้าที่สำนักงานจัดหางานจังหวัดอุบลราชธานี จัดอบรมเตรียมความพร้อมแก่คนหางานที่ได้รับอนุญาตให้เดินทางไปเฮ็ดงานภาคเกษตรตามฤดูกาล อยู่ที่อำเภอจินโด จังหวัดซอนลานัม สาธารณรัฐเกาหลี และก็สมาชิกในครอบครัวรวม 35 คน โดยผู้เข้ารับการอบรมค่ะ เป็นผู้ผ่านการคัดเลือกจากจังหวัดอุบลราชธานี จำนวน 24 คน ประกอบโดยผู้สมัครประเภทคู่ก็คือสามีภรรยาสองคู่ และก็ผู้สมัครทั่วไป 20 คน ที่ผ่านการสัมภาษณ์ทางออนไลน์ค่ะ สำหรับการอบรมในเทื่อนี้นะคะ ก็ให้ผู้เข้าอบรมได้มีความรู้ด้านกฎหมาย กฎระเบียบ และก็เงื่อนไขการจ้างงานในสาธารณรัฐเกาหลี รวมทั้งการใช้ชีวิต การดูแลสุขภาพ ความปลอดภัยในการเฮ็ดงาน เน้นย้ำบ่ให้หลบหนี พำนักเกินกำหนด หรือว่าเฮ็ดงานนอกเหนือจากสัญญาจ้าง เนื่องจากว่าอาจจะถูกดำเนินคดี และก็ส่งกลับประเทศ ถูกจำกัดสิทธิ์ด้านการเดินทางในอนาคต ทั้งนี้นะคะ ทางสำนักงานจัดหางานจังหวัดอุบลราชธานี ขอให้แรงงานทุกคนปฏิบัติตามกฎหมาย และก็สัญญาจ้างอย่างเคร่งครัด เพื่อรักษาสิทธิประโยชน์ของเจ้าของ และก็สร้างความเชื่อมั่นให้แก่นายจ้าง และก็ส่งเสริมเรื่องของภาพลักษณ์ที่ดีของแรงงานไทยในต่างประเทศนั่นเองค่ะ